วันนี้เป๋นวันเสาร์ตี้ 15 เดือนสิงหาคม พุทธศักราช 2563 ซึ่งตรงกับเดือน 11 เหนือ เดือน 9 ใต้ แรม 11 ค่ำ วันนี้เป๋นวันเสาร์ วันหยุดก๋านหยุดงาน ในก๋านทำงานของข้าราชก๋านบ้านเมือง สถานก๋านศึกษา โรงร่ำโรงเรียน บางตี้บางแห่งก็ยังสอนชดเชยกั๋นนะ วันนี้เป๋นวันเสียประจ๋ำเดือนนะญาติโยมนะ เดือน 11 นี่เสียเสาร์กับพัด ต๋ามปกติปื๊นเมืองของวัดธาตุคำเจียงใหม่ นี่เปิ้นก็ มันเป๋นได้ลงล็อกลงโหนไว้ เฮาก็พึงเว้นจากก๋านทำมังคละมงคล ขึ้นบ้านใหม่ กิ๋นแขก แต่งงานหยัง เฉลิมฉลองหยังก็พึงงดวันเสียนะ ญาติโยม วันนี้ก็เป๋นวันเสาร์ ซึ่งวันเสาร์นี้ ตางสำนักปฏิบัติธรรม วัดพระบาทอุดมน้ำบ่อสาวา ซึ่งเป๋นแหล่งตี้ 21 ของจังหวัดเชียงใหม่ ก็จะมีก๋านประพฤติปฏิบัติธรรมกั๋นเป๋นประจ๋ำทุกวันเสาร์ วันเสาร์นี้เป๋นวันเสาร์ตี้ 15 ปุ๊บปั๊บก็มาเถิงเกิ่งเดือนละญาติโยมนะ เกิ่งเดือน เดือนสิงหาคม แรม 11 ค่ำละ เดือนดับนี่ก็จะตรงวันตี้ 18 นะ 18 วันอังคาร จากนั้นก็เป๋นวันเดือน 12 ออก เดือน 12 ออกนี่ ไปก๋ำหนดระยะเวลา 1 เดือน เขาเรียกว่าเป๋นกาลตาน เป๋นก๋านตานอุทิศส่วนกุศลหื้อแก่ผู้ตี้วายชนม์ เป๋นป้อ เป๋นแม่ เป๋นญาติโหโยติกา ตี้ได้ล้มหายต๋ายจากไป ต๋ามธรรมเปตพลีชาดก ต้านก็ได้บอกไว้ว่าเปิ้นจะป่อยผีป่อยเปรต มาฮับของกิ๋นของตานจากวงศ์วานปี้น้อง อันอยู่แห่งห้องและเมืองคน เป๋นระยะเวลา 1 เดือนนะ บางตี้บางแห่งก็จะได้ตานก๋วยตานสัง ตานข้าวสลากภัต สำหรับวัดพระบาทอุดมนั้น เฮาก็จะไปตานกั๋นเดือน 12 เหนือขึ้น 11 ค่ำนะ ซึ่งตรงกับวันตี้ 29 29 ญาติโยม เป๋นเสาร์ในปู้นนะ เสาร์หน้านี่มาเตื้อเสาร์ใน อันก๋านตานปี๋นี้ก็จะได้เปลี่ยนแปลงไป คือมันสำเร็จเสร็จสิ้นก่อนเพลก่อนเตี้ยง ทุกอย่างเนี่ยสำเร็จเสร็จสิ้นก่อนเพลก่อนเตี้ยง ญาติโยมจะได้สะดวกสบายขึ้น และก็ก๋านขบก๋านฉัน ตุ๊เจ้าพระสงฆ์นะฮะ ก็จะถวายเป๋นข้าวป๋าอาหาร นิมนต์ต้านไปฉันตี้วัดวาอาราม เป๋นข้าวกล่อง เป๋นอาหารสำเร็จรูป ญาติโยมก็เลี้ยงข้าวกล่อง เลี้ยงอาหารด่วนจานด่วน เปื้อบ่หื้อได้อยู่กั๋น มั่วสุมกั๋นอย่างก๋านก่อนตี้ผ่านมา ปี๋นี้เป๋นปี๋พิเศษ พิเศษนั้นก็หมายความว่า ทุกต๋ำบลน่ะจะตานข้าวสลากภัตไปในต๋ำบลของใผของมัน ต๋ำบลเวียงเฮานี่ก็มีอยู่ 10 ต๋ำบลของก๋านปกครองคณะสงฆ์ ต๋ำบลเวียงเขต 1 เขต 2 เขต 3 นี่ก็จะรวมกั๋นทำบุญหัววัดเติงกั๋นภายในต๋ำบล นอกนั้นก็ต๋ำบลใผต๋ำบลมัน คือจัดงานหื้อมันผ่านป๊นไปในวิกฤตการณ์โรคระบาดโควิด 19 เนี่ย ญาติโยมนะ อันนี้ก็แจ้งหื้อญาติโยมต้านสาธุชนตังหลายได้ฮับทราบตวย ปี๋นี้ก๋านเปลี่ยนแปลงจะไม่แห่แหนแต่นแต๊กั๋น มีจ้างฟงจ้างฟ้อนไปกั๋นเป๋นอลึกอึกหงานี่บ่เอาละนะ ปี๋นี้หื้อมันผ่านป๊นไปก่อน ต้องระมัดระวังหลายๆ อย่าง และยิ่งอย่างนึ่งก็คือเรื่องของเศรษฐกิจ เศรษฐกิจบ้านเมืองเฮานี่ รายได้มันบ่ปอกับรายจ่าย รายได้น้อยญาติโยมแต่จ่ายนัก ไป ราะเฮาต้องกิ๋น ต้องนุ่ง ต้องย้อง ต้องจับจ่ายใจ๊สอย ทำบุญสุนตาน แต่รายได้มันบ่มี ญาติโยมนะ รายได้บ่มี เฮาก็ขาดรายได้มาเป๋นเวลา 2-3 เดือน อะหยังตี้จะหื้อมันเพอร์เฟกต์สมบูรณ์ในช่วงนี้ก็ได้ยากอยู่ เพราะฉะนั้นก็หื้อผ่านวิกฤตการณ์ปี๋นี้ไป นี่ก็เริ่มตั้งแต่ปู๊นน่ะ วันตี้ 1 ตี้ 2 เนี่ย เริ่มละ เริ่มจะทำบุญตานข้าวสลากพัด นะ ญาติโยมก็ได้ตระเตรียมกั๋นไว้ ทำไว้ ทำปอดีปอดีเนาะ หื้อได้ทำกั๋นทั่ว เปื้อจะได้ตานหาป้อหาแม่ หาญาติโหโยติกา ญาติปี้น้องวงศ์วานตี้ได้สืบสานเข้าของสัมปติของเปิ้นไว้ หื้อกึ๊ดกิ๋นกึ๊ดตานหาป้อหาแม่ ในช่วงเวลา เรียกว่าเดือน 12 นี่ เดือน 12 เดือนหน้าเนี่ย ญาติโยมนะ นี่ยังเดือน 11 อยู่ เสาร์ใน เพราะวันตี้ 29 เฮาก็จะได้ตานข้าวสลากพัดนะ วันตี้ 29 นะ ญาติโยมนะ 29 เดือนสิงหาคม ดา 28 ตาน 29 วันนี้ได้มาปะปบญาติโยมก็กำเดียวก็ เฮาก็จะได้มาร่วมกั๋นไหว้พระสวดมนต์ แต่ก๋านมาก๋านไปญาติโยมต้องระมัดระวังเรื่องก๋านขี่รถขี่ลางนะ ยวดยานพาหนะ มารถเครื่อง ถ้ารถยนต์นี่ก็บ่ค่อยมีปัญหา ถ้ารถเครื่องมานี่ก็จะไปฟ้าวไปฟั่ง ขี่หื้อมันได้จังหวะเวลา เพราะว่าถนนหนตางมันก็ลื่น เพราะว่าฝนตกตลอดนะ ฝนตกตลอด ตกเคือ เรียกว่าตกเคือ ตกตลอดนะ ทั้งคืน เมื่อคืนตี้แล้วก็ได้มาออกรายก๋านธรรมสัญจรภาคกลางคืนตั้งแต่ 20 นาฬิกา 8 โมง ไปเถิงปู๊นน่ะ 10 โมงเมื่อคืนนะ ได้มาอู้มาจ๋าทักทาปราศรัยกับญาติโยม หื้อกำลังจิตกำลังใจ๋ ความเป๋นอยู่ ก็มีญาติโยมได้โทรศัพท์ไปหา บ่ใจ้จ๋ำเพาะตี้อำเภอฝางเฮา อำเภอฝาง แม่อาย ไชยปราการนี่ก็ยังมีอยู่ เปิ้นบ่โทรกั๋น เพราะมันใก้ แต่ว่าต่างอำเภอญาติโยมเนาะ เวียงป่าเป้า เจียงฮาย พะเยา ไปเถิงลำปูน ลำปาง ดอยหล่อ จอมตอง อันนี้เปิ้นโทรเข้ามา โทรเข้ามาแล้วก็ได้อู้ได้จ๋าสนทนาภาษีกับหลวงพ่อ หลวงพ่อก็หื้อข้อคิดและเตสน์ธรรม เตสน์ธรรมอย่างนึ่งตี้เอามาเตสน์ซ้ำนั้นก็คือ ธรรมชัยยะเจ็ดประก๋าน เมื่อคืนตี้แล้วนะญาติโยม เปื้อเป๋นมังคละ เป๋นมงคล เป๋นชัยยะมงคลหื้อญาติโยม ส่งเสริมหื้อเฮาเนี่ยมีก๋ำลังจิตก๋ำลังใจ๋ ในก๋านดำเนินชีวิต บางท่านบางคนก็ติดในรูปแบบในก๋านฟังธรรม วันไหนถ้าบ่ได้ฟังนี่ โอ้ บ่ม่วนอกม่วนใจ๋ อย่างญาติโยมตังสันป่าตองเปิ้นโทรมาหาว่า โอ้ อย่างตุ๊ลุงอู้ว่าแต๊ จะไปตากผ้าแต๊ๆ ก็ยังหิ้ววิทยุไปตวย หิ้ววิทยุไปตวย กั๋วก๋านฟังธรรมมันขาดต๋อน ญาติโยมเนาะ เสียงพระเสียงธรรม เป๋นเสียงสวรรค์ เป๋นเสียงสวรรค์ เป๋นเสียงของเตวดา ของตุ๊เจ้าพระสงฆ์ เป๋นมงคลญาติโยม ก๋านได้ฟังธรรมะต๋ามกาลต๋ามเวลาเนี่ย เป๋นมงคลแก่ชีวิต มันเป๋นเครื่องผิดน้ำยาชโลมจิตใจ๋ของเฮาเนี่ยเป๋นอย่างดี เป๋นอย่างดี ถ้าเฮาไปฟังข่าวตี้มันหดหู่ ไปฟังข่าวตี้มันกระเทือนใจ๋ อย่างเช่นว่าก๋านลบลิงชิงฆ่ากั๋น แล้วก็ก๋านลักเล็กขโมยน้อย หยิบฉวยจี้ปล้นกั๋น เกิดอุบัติเหตุอย่างต่างๆ ตี้ต่างๆ นานาเนี่ย มันฟังแล้วมันทำหื้อจิตใจ๋เฮาห่อเหี่ยว ห่อเหี่ยวในฐานะตี้ว่า เฮาและต้านตังหลาย เกิดมาในท่ามกลางของพุทธศาสนา พุทธศาสนาตี้ป้อแม่บรรพบุรุษเฮานับถือกั๋นมาเนี่ย เฮาเป๋นผู้ประสานสืบต่อญาติโยม พุทธศาสนาหัวใจ๋ของพระพุทธศาสนานั้นคือหลักธรรม หลักธรรมเนี่ย คือพระพุทธเจ้าสอนว่าให้เว้นชั่ว ให้ทำดี แล้วก็ทำจิตใจ๋ของตนเองให้สงบ เนี่ยเป๋นหลักใหญ่ เว้นชั่วทำดี ทำจิตใจ๋ของตนเองให้สงบ นี่เป๋นหลักใหญ่ เฮาก็ได้ประพฤติปฏิบัติ โดยเฉพาะอย่างยิ่งหลักของศีลของธรรม ทานศีลภาวนานี่เฮาก็ทำกั๋นมา ทำแล้วจะไปหื้อมันเดือดร้อนตนเองและคนอื่น ญาติโยม เช่นว่าก๋านหื้อตานเนี่ย เฮาก็ต้องดูฐานะความเป๋นอยู่ของเฮาและต้านตังหลาย หรือหมู่เปื้อนหมู่ฝูง หมู่ญาติโหโยติกา เฮาจะไปคะยั้นคะยอ คนนั้นมากิ๋น คนนั้นมาตาน เอาเปิ้นจ๋นว่าบ่มีเวลาว่างตี้จะเซาะเบี้ยหาเงินสตุ้งสตางค์มากิ๋นมาตาน เอาความพร้อมเนี่ย ญาติโยมเน่อ เอาความพร้อมว่า ใผมีความพร้อมตี้จะกิ๋นจะตานร่วมกั๋น เฮาก็อนุโมทนาสาธุ ถ้าบ่มีความพร้อมเตื้อ คือบ่มีเจตนาสามประก๋านเนี่ย คือ นึ่ง ปุพพเจตนา มีความตั้งใจ๋ตี้จะหื้อตาน สอง อปรปเจตนา มีบุพพเจตนาเป๋นฐานเบื้องต้น มุญจนะเจตนาคือความพร้อมตี้จะหื้อตาน สาม อปรปเจตนา ตานแล้วก็ลื่นเทิงบันเทิงจิตใจ๋ ถ้าเจตนาเฮามีความตั้งใจ๋ มีความพร้อม ตานแล้วก็บ่ได้ขินแหนงแก๋งใจ๋ บ่ได้เดือดร้อนตั๋วเองและคนอื่น เนี่ยบุญกุศลเกิดขึ้นอย่างแน่นอนนะ ญาติโยมนะ จากตานแล้วเฮาก็ยังหื้อฮักษาศีลไปตวยนะ ศีลเนี่ยเป๋นเครื่อง เป๋นอาภรณ์ประดับก๋ายเฮา คนมีศีลมีธรรมเนี่ย ญาติโยม โอ้ เป๋นคนตี้น่าฮัก เป๋นคนตี้น่ายกย่อง เป๋นคนตี้ไว้เนื้อเจื้อใจ๋ ญาติโยม ศีลธรรมเนี่ย โอ้ อยู่กับใผคนนั้น ครอบครัวตี้ไหนก็สร้างสรรค์แต่มีความสุขความเจริญ บ่ได้หวาดระแวงกั๋น บ่ได้เกลียดได้ชังกั๋น บ่เล่าขวัญติฉินนินทาซึ่งกั๋นและกั๋น ศีลนี่เป๋นเครื่องประดับแต๊ๆ นะ ประดับก๋าย โดยเฉพาะอย่างยิ่งก็คือเรื่องของศีลห้า ญาติโยม ศีลห้า ศีลห้านี่ก็ นึ่ง เฮาบ่ได้ฆ่าสัตว์ตัดชีวิต บ่ได้เบียดเบียนสัตว์เล็กสัตว์น้อย หื้อชีวิตของสัตว์อื่นได้ตกล่วงลงไป ญาติโยม พยายามกำ กำนี่ก็คือกำ กำในก๋านฆ่าสัตว์ ในก๋านประพฤติปฏิบัตินะ แล้วก็บ่หื้อได้โลภอำเบียดบังเข้าของสมบัติพัสถานของคนอื่น ของใผของมัน หิหาใผหามัน ญาติโยม ของคนอื่นเปิ้นพลั้งเปิ้นเผลอ เปิ้นตกนะ เปิ้นเสียหายตกก๋างตี้ก๋างกาง ในกาดในหลี เฮาไปเก็บกระเป๋าเปิ้นได้พ่องอะหยังพ่องเนี่ย หื้อเสนอ หื้อเอาไปเสนอตี้ตำรวจก็ดี หรือตี้เจ้าหน้าตี้ ตี้เฮาจะควรไปเสนอว่านี่ของใผ บางทีของตี้เปิ้นพลั้งเผลอตกไปเนี่ย จะเป๋นกระเป๋าน่ะ ในกระเป๋าก็มีสะปะ มีบัตรประชาชน มีบัตรตี้จะไปกดสตางค์ แล้วก็มีบัตรอะหยังหลายๆ อย่าง บัตรผู้สูงอายุพ่อง บัตรรักษาไข้โรงพยาบาล ตังหลายตังปวงพ่องเนี่ย ญาติโยม เมื่อเฮาเก็บได้เนี่ย หื้อจิตใจ๋กว้าง จิตใจ๋กว้าง อย่าไปเก็บไปอำของเปิ้น บ่ใจ้ของตนโล ไปเอาของเปิ้นมากิ๋นมาใจ๊ อาตมาก็บอกหื้อพระหื้อเณร เวลาทำวัตรสวดมนต์แล้วเสร็จได้ว่า ของในวัดในวาเนี่ยเป๋นของสงฆ์เนาะ ของสงฆ์ ของพระของเจ้า ควรตี้เฮามีธรรมอย่างเนี่ย คือระมัดระวัง ระมัดระวังนี่จะไปทำลายของสงฆ์ เก็บของได้มาแล้วเอาไปเสนอ ว่าเปิ้นมีเจ้าของ แต่ก่อนนี่ญาติโยมเปิ้นถือมากของวัดนี่นะ เฮาเป๋นขะโยม เฮาเป๋นพระน้อย ไปเสียน้ำต้นแตก น้ำต้นแตกไปไห้น้ำต้นลูก แต่ก่อนมันมีตู้เย็น บ่มีน้ำขวด นะ พระเณรต้องไห้น้ำต้น ถ้าเสียน้ำต้นแตก แก้วแตกเนี่ย เปิ้นหื้อใจ๊สองเนาะ ใจ๊สอง เสียแก่นนี่ใจ๊สอง โอ้ นี่ต้องระมัดระวัง ไปเสียอะหยังบุบสลายหายไป เฮาจ้วยกั๋นอนุรักษ์รักษา คือเป๋นหัวใจ๋ของพัฒนา คือบูรณะของเก่า และของเก่าเนี่ยบ่หื้อมันลบลายหายสูญ เก็บงำพัฒนาขึ้นมาใหม่ได้ ใจ๊ได้ก็หื้อใจ๊ของเก่าก่อนญาติโยมนะ ใจ๊ของเก่าเอามาขัดสีฉวีวรรณ จะไปทิ้งจะไปขว้าง ยิ่งละอ่อนบัดสมัยใหม่เนี่ย บ่ได้เอา มันเอาใหม่ติ๊กๆ ญาติโยม ได้ใหม่ก็ทิ้งของเก่า อย่างผ้าจีวร ผ้าอังสะ ผ้านุ่งทะลงใบเนี่ย นุ่งได้สักเตื้อสองเตื้อ เอาไปทิ้งไปหมักหมม ไปอาบน้ำตี้ไหน เอาทิ้งตี้หั้นน่ะ เอาไปยัดฮ่อมยัดฮู ลูกหลานเฮาก็เหมือนกั๋นนะ ญาติโยมเนาะ แล้วระหว่างเสื้อผ้าอาภรณ์ตี้หยังเปิ้นมาใหม่ๆ ก็เปลี่ยนใหม่หมด หาว่าของเก่าล้าสมัย แต่พระพุทธเจ้าท่านสอนเรื่องการบริโภคปัจจัยส่วนเสื้อผ้าอาภรณ์เนี่ย พระพุทธเจ้าสอนว่าเพียงแต่ประดับกาย ประดับกาย กันอุจาด และกันเหลือบกันยุงนะ กันเหลือบกันยุง กันร้อนกันหนาว ญาติโยม แต่ว่าจะไปทำมันฉูดฉาด ฉูดฉาดก็สีมันฉูดฉาด จะไปนุ่งสั้น จะไปนุ่งฟิต อันนี้เป๋นเรื่องสำคัญ เรื่องสำคัญ แล้วก็รักษาความสะอาด ญาติโยม คนเฮานี่มันเป๋นคนสกปรกนะ ตั๋วเฮาเนี่ยมันสกปรก ในตั๋วเฮานี่มีของเหม็นตังหมดนะ ญาติโยม มันเรอออกตางปากก็เหม็นปาก สุมาเต๊อะ ออกมาตางทวารหนัก เป๋นกลิ่นเป๋นหยังเหม็นตังนั้นอยู่ในตั๋วเฮา แต่ออกมาขับเหงื่อ ขับออกมาตางเหงื่อนี่ก็มาซุก สิ่งตี้ซับเฮานี่ก็คือผ้าอาภรณ์ ยิ่งเฮาบ่ซัก บ่ตึง บ่ตาก เอาไปหมักไปหมมเหม็น นะ ตุ๊เจ้าก็เดือดเหม็น พระน้อยขะโยมตี้บ่ตึงบ่ซักบ่ตาก เสื้อผ้าอาภรณ์ ตี้นอนหมอนมุ้งสกปรก ยิ่งฝนตกลงมานี่ญาติโยม โอ้ เตี้ยก๋ายใก้ โอ้ บ่ใค่ได้นะ เหม็น เหม็นสาบ เหม็นตึ๊ หรือว่าเหม็นตึ๊ เหม็นสาบ เพราะว่าเฮาบ่ได้ดูแลตั๋วเองตั๋วเก่า อันนี้สำคัญ เพราะว่าสิ่งสกปรกมัน ตั๋วเฮานี่มันสกปรกอยู่แล้ว ญาติโยม มันขับออกมาตางเหงื่อ ตางปัสสาวะ ตางหยังเนี่ย โอ้ สิ่งโสโครกตังนั้น นี่พุทธเจ้าก็สอนว่า เฮาใจ๊เสื้อผ้าอาภรณ์ หื้อเป๋นเครื่องประดับกาย เพื่อยังอัตภาพความอบอุ่น กันความร้อนความหนาว ตี้จะทำหื้อเกิดความสุขตางก๋ายได้พอสมควร เนี่ย ญาติโยมต้านสาธุชนตังหลาย เนี่ย ศีลก็ต้องรักษากั๋น จะรักษาศีลแล้วขึ้นไปแหมก็หื้อได้ หื้อตาน ตานก็บอกแล้ว แล้วก็หื้อได้สงบจิตใจ๋พ่อง อย่าไปฟุ้งซ่าน หื้อหมั่นสมาธิเจริญภาวนา คนเฮาเนี่ย บ่าเดี่ยวนี้ญาติโยม มันสมาธิสั้นนะ หลวงพ่อก็หัน โอ้ หันพระ หันเณร เดี๋ยวไปนั่งสมาธินี่ลุกไปละ มันสมาธิสั้นเฮ้ย บ่ใค่ยาว ว่าไปหยัง ไปห้องน้ำ ตี้จริงก็บ่ได้ไปห้องน้ำเต้าตี้ควรน่ะ ไปสูบบุหรี่พ่อง ไปนี่นั่นตี้นี่พ่องเนี่ย สมาธิสั้น เปิ้นฮ้องว่าสมาธิสั้น นั่งจับเจ้า นั่งบ่เป๋นปกติ ญาติโยม ต้องสมาธิยาวๆ สมาธิแปลว่าความตั้งใจ๋มั่น เมื่อเฮาตั้งใจ๋มั่นดีแล้ว ตั๋วปัญญานี่มันก็เกิดนะ เมื่อปัญญาเกิด ความฮู้แจ้งหันจริงในก๋องทุกข์ก๋องสังขารก็จะเกิดเนี่ย ญาติโยม คนเฮาถ้ามีปัญญาแล้ว โอ้ บ่ต้องไปสอนนักอะ บ่ต้องไปบอกนักอะ มีปัญญาเหมือนมีทรัพย์อยู่นับแสน มีปัญญาละทรัพย์อื่นบ่ขาดแคลน ปัญญานี่เหมือนกับทรัพย์แสนโกฏโทษบ่มีเน่อ ปัญญานี่เป๋นหัวใจ๋ของพัฒนา เป๋นหัวใจ๋ของก๋านบำเพ็ญบุญทุกอย่าง ปัญญา แต่ปัญญานี้มีสองประเภท ประเภทนึ่งเรียกว่า โลกุตตรปัญญา ปัญญาตี้อยู่เหนือโลก อยู่เหนือความตุ๊กข์ อย่างตี้เฮาเดินจงกรมภาวนานั่งสมาธิ เปื้อหื้อเกิดปัญญาตั๋วเนี้ย ใค่ได้ปัญญาตั๋วเนี้ย มันจะหันตุ๊กข์หันภัย มันจะบ่หันประโยชน์ส่วนตั๋ว และมีจิตใจ๋โอบอ้อมอารี กึ๊ดเผื่อแผ่แก่บุคคลอื่น อยากจะหื้อมีปัญญานี้นักๆ อะ โลกุตตรปัญญา ส่วนปัญญาแห่งประเภทนึ่งเรียกว่าโลกิยปัญญา ปัญญาของโลกิยชน บางคนนี่ก็เก่ง กึ๊ดเก่ง ทำเก่ง แต่เอาตั๋วเองบ่รอด ญาติโยม เนี่ย เฮามีแต่ปัญญาตางโลก แต่บ่มีปัญญาตางธรรม นี่ฝากไว้เนาะ ญาติโยมต้านสาธุชน ตานศีลภาวนาเนี่ย เฮาต้องประพฤติปฏิบัติ เมื่อเทื่อตี้แล้วก็ได้ประกาศไปครั้งนึ่งแล้ว อนุโมทนาเน่อกับเจ้าภาพกัณฑ์เตสน์เมื่อคืนตี้แล้วนี่ วันศุกร์เฮาจะมีเตสน์ทุกศุกร์เนาะ ญาติโยม เสร็จแล้วก็จะได้พรำน้ำมนต์ เงินปัจจัยตี้ญาติโยมเป๋นกัณฑ์เทศน์ เฮาก็จะได้เป๋นค่าอินเทอร์เน็ต ค่าไฟฟ้าของสถานีเนาะ อินเทอร์เน็ตนี่ก็เดือนนึ่ง 750 บาท อันนี้ต๋ายตั๋วแล้วนะ ค่าไฟฟ้าก็อย่างน้อยก็ปันป๋ายปู้นละ สรุปแล้วก็เดือนนึ่งเฮาต้องใจ๊จ่ายประมาณสัก 3,000 3,000 แล้วก็อนุโมทนาในวันแม่ คุณแม่อาลี สวนบุญคุ้ม เปิ้นก็ได้ทำบุญทำตานส่งเสริมปฏิบัติธรรม 1,000 บาท แล้วก็ได้ทำบุญเป๋นค่าภัตตาหาร ส่งเสริมภัตตาหารแหม 1,000 บาท และป๋ายบ่ปอก็ยังไปสั่งเกิบรองเท้าแหมหลวงพ่อแหม เปิ้นว่าราคาประมาณ 900 กว่าบาท ยังบ่ได้ไปผ่อเตื้อเน่อ ตี้ร้านในเวียงเนี่ยนะ ยังบ่ได้ไปดูเตื้อ เปิ้นหันหลวงพ่อสุขเกิบหลุว่ะ เกิบหลวงพ่อนี่ โอ้ อะหยังปอหลุ